మేము అన్నయ్య గారు అన్నట్టు మేము ముద్దుగా ఆయన్ని చైతన్య పిలుస్తాం. ఆల్ ది బెస్ట్ అన్నయ్య. ముందు అందరికీ స్వాగతం, సుస్వాగతం. ఈ సమావేశానికి బ్రీత్ ప్రీ రిలీజ్ ఈవెంట్కి ఇచ్చేసిన వేదిక ముందు ఉన్న పెద్దలందరికీ పేరు పేరున, అలాగే ఈ బ్రీత్ సినిమాలో నటించిన నటులకు, సాంకేతిక నిపుణులకు, మీడియా వారికి, డిస్ట్రిబ్యూటర్లకి, ఎగ్జిబ్యూటర్లకి అందరికీ పేరు పేరున, అలాగే ముఖ్యంగా మన నందమూరి వంశ అభిమానులు అందరికీ పేరు పేరున అందరికీ స్వాగతం, సుస్వాగతం పలుకుతూ నమస్కరిస్తున్నాను. చాలా ఆనందం ఈరోజు. ఎందుకంటే మా అమ్మగారి పేరు, వారి నాయనమ్మ పేరు బసవరామ తారకమ్మ గారుల పేరు మీద ఈ సంస్థను నిర్మించి మొట్టమొదటి సినిమాగా అన్నయ్య నిర్మిస్తున్నారు. చాలా సంతోషం, చాలా ఆనందదాయకం. మరి మన స్వర్గీయ నందమూరి తారక రామారావు గారి అలాగే బసవరామ తారకమ్మ గారి ఇద్దరి ఆశీస్సులతో వారు మరెన్నో సినిమాలు విజయవంతంగా ముందు సాగాలని కోరుతూ, అలాగే ఈ సినిమా దర్శకులు వంశకృష్ణ గారికి, సంగీత వహించిన మార్క్ కే రాబిన్, కరెక్ట్ అండి, మార్క్ కే రాబిన్, మార్క్ వెరీ గుడ్. అందరికీ సాంకేతిక అందరికీ దీన్ని సహకరించిన అందరికీ పేరు పేరున నమస్కరిస్తూ, అందరికీ మంచి పేరు తీసుకురావాలని, అలా అన్నయ్య ఈ సంస్థ కింద మరెన్నో విజయవంతం సినిమా తీయాలని కోరుతున్నాను. జై NTR, జై నందమూరి కృష్ణ, జై బాలయ్య. థ్యాంక్ యూ సార్, థ్యాంక్ యూ సో మచ్. అలాగే అమ్మ మాట్లాడలేదు సార్, తక్కువైనా మీరు మాట్లాడడం కావాలి. సభకు నమస్కారం. ఇక్కడికి విచ్చేసినటువంటి నందమూరి అభిమానులకు నా కృతజ్ఞతలు. మా కుమారుడు నందమూరి చైతన్యని ఆశీర్వదించడానికి వచ్చిన మీ అందరికీ నా కృతజ్ఞతలు. ఇక బ్యానర్ గురించి చెప్పాలంటే బసవరామ తారకం మా అమ్మగారి పేరు, అలాగే దీంట్లో కూడా మా నాన్నగారి పేరు ఇమిడి ఉంది, తారక రామారావు గారు. సో ఈ రెండు పేర్లతో కలిసి బ్యానర్ స్థాపించిన మా అన్నయ్యకు నా ధన్యవాదాలు. ఇక పిక్చర్ టైటిల్ గురించి వస్తే శ్వాస అంటే ఊపిరి. నాకు మా అందరికీ మా కళ్ళ ఎదుట పెరిగిన వాడు చైతు. మేము ముద్దుగా చేతు అని పిలుస్తూ ఉంటాం అతన్ని. అతను తిన్నా పడుకున్నా సినిమా గురించే ఆలోచిస్తూ ఉంటాడు. సో ఈరోజు ఆయన కళ సాకారం అయింది. ఆయన ఒక హీరోగా మా ఈ వంశంలో వచ్చినటువంటి ఆర్టిస్టులందరిలాగా ఆయన కూడా నిలదొక్కుని మా నందమూరి వంశానికి కీర్తి ప్రతిష్టలు తీసుకొస్తారని ఆశిస్తున్నాను. అలాగే మీ అందరి ఆశీస్సులతో ఆయనకి మంచి పేరు వచ్చి మున్ముందు మంచి సినిమాలు చేస్తాడని ఆశిస్తూ మీ అందరి దగ్గర సెలవు తీసుకుంటున్నాను. జై NTR. థ్యాంక్ యూ సార్, థ్యాంక్ యూ సో మచ్. అలాగే ఇప్పుడు నందమూరి రామకృష్ణ గారిని మాట్లాడవలసిందిగా కోరుకుంటున్నాం సార్. Dear friends, I am very happy to be with you this evening to share this joyous moment about the pre-event of the film Breathe. The Breathe is a very emotional thriller and my son has done extremely well. We have taken up point social evil. A social evil ni magnify chesi we have made it into a film thriller. My son has done a wonderful job and I also congratulate Vamsi
for doing the excellent work. The direction, the screenplay, the story is by Vamshi. He's a youngster and full of energy, so he has done a wonderful job. And in my conscience, I'm very happy. I've seen the film. It has come out wonderfully. I hope you'll all enjoy the movie. And I keep my fingers crossed and hope for all the best. And I thank all the Nandamuri fans for having come all this way from very nook and corner of the, AP. I thank all of you. Bye-bye. Thank you. Thank you, sir. Thank you so much. Thank you. I also thank my brothers, Ramakrishna, Mohan Krishna, my sister Lokeswari, all my nieces, nephews. It's a big family. We are proud that we are a big family. And we have the tag of our great father and mother, Basvarama Tarakam and Nandamuri Tarak Ramarao Garu. We are proud of it. Thank you. Thank you, sir. Thank you so much. Alage